ว่านชนิดนี้ คนสมัยก่อนเชื่อว่าฟันบ่เข้า ยิงบ่ออก ว่านนางเหนียวครับ เป็นว่านโบราณที่บ่มีผู้ใดสิปลูกกันได้ง่ายๆ ต้องปลูกมือดี รดน้ำมนต์ และห้ามใช้ผู้หญิงข้ามเด็ดขาด มีของต้องห้ามหลายอย่าง มีข้อต้องห้ามครับ คนที่กินหรือพกว่านนี้ เชื่อกันว่ามีดบ่บาด กระสุนบ่ทะลุ สมัยก่อนมีคนลองของ เอามีดฟันเข้าที่แขน มีดเด้งเหมือนกับฟันยาง แต่คืนเดียวกันนั่นเอง เจ้าของว่านฝันเห็นคนมาทวงของคืนนั่นเอง ว่านให้คุณ แต่ถ้าให้ใช้ผิด มันสิเอาคืนทุกอย่าง คุณเชื่อว่าว่านนางเหนียวมีจริงบ่ หรือว่าเป็นแค่ความเชื่อโบราณ กดคอมเมนต์มาใต้คลิปนี้ เล่าเรื่องราวให้กันฟังครับ เล่าโดยลุงดมเล่าเรื่องผี ห้องบันทึกเสียงดมทั่วเรคคอร์ด สวัสดีครับ